দেখুন বন্ধুরা, মুরগির মাংসটা সেদ্ধ হচ্ছে। এটাকে আমি উল্টে দেবো এবারে। উল্টে দেওয়ার পরে লালচের মতো করতে পারছি, লাল লাল হবে, তখনই আমার তুলতে পারবো ওটাকে। বেশ তেল সব চেক করতে পারছি, বেশ গরম গরম তেল। हमारा वो मास्टर जे अशोक भाई, वो भी बढ़िया बंदा है, हमारा इंजीनियर है। खाना वो चिकेन का खूब सुंदर आइडिया। परे और अनेक किछु भिडियो आनबो।